హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ట్రైన్ అండ్ బ్లాగ్స్. ఈ వీడియోలో మీరు చూస్తున్నారు 22702 ఉదయ్ డబుల్ డెక్కర్ ఎక్స్ప్రెస్. ఇది వచ్చేసి మనకి విజయవాడ నుంచి విశాఖపట్నం వెళ్తుంది ఫ్రెండ్స్. ఇది విజయవాడలో సాయంత్రం 5:30 మొదలయ్యి విశాఖపట్నం 10:55 చేరుకుంటుంది. ఇది వచ్చేసి మనకి ఏలూరు, తాడేపల్లిగూడెం, రాజమండ్రి, సామలకోట, తుని, అనకాపల్లి, దువ్వాడ స్టేషన్లో ఆగుతుంది ఫ్రెండ్స్. దీని టోటల్ డిస్టెన్స్ వచ్చేసి 349 కిలోమీటర్లు. ఇది కేవలం 5:25 చేరుకుంటుంది ఫ్రెండ్స్. ఇది వందే భారత్ తర్వాత ఫాస్టెస్ట్ ట్రైన్ అని చెప్పుకోవచ్చు. ఇది వ్యాప్ 7తో నడుస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.